감자 좋아하세요? 아, 좋아합니다. 네, 다행입니다. 감튀. 감자튀김 너무 좋아하시고. 근데 여기 삶는다 그랬는데. 아, 튀기면 더 좋을 것 같은데. 감튀. 튀기는 게 낫지 않겠어요? 저 감튀 진짜 좋아하는 최고 좋아하는데. 감튀. 감튀 그냥 무조건 막 계속 퍼먹는데. 요리사가 줏대가 있지. 바꾸실 저 겁니까? 요리사가 아닌데요. 저는 사는데. 줏대 없지만 그래도 오늘은 찌는 걸로. 왜냐면 이거는 튀겨서 나오는 요리가 아니기 때문에 확실히 김풍 작가는 플랜 B가 없군요. 없습니다. 예, 그냥 망하거나 뭐 아니면 더. 맞습니다.